އަދި ހަމަ މިއާއެކީގަ މި ރަސްމިއްޔާތުގެ ތެރެއިން މި ކެންދޫގެ ތަރައްގީއަށްޓަކާ މުހިއްމު ތިން މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާ، އެ މަޝްރޫއުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރައްވާފަ މިވަނީ. މިގޮތުން ކެންދޫގެ ބިން ހިއްކުމާ އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއުގެ އިތުރުން ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރުމަށްޓަކާ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް މިއަދު މިވަނީ ހަވާލު ކުރައްވާފަ. މީގެއިތުރުން ފާހަގަކޮށްލަންޖެހޭ މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ ކެންދޫގަ މި ގާއިމްކޮށްފައިވާ ފެނާ ނަރުދަމާގެ މި އެ މަސައްކަތް ނިންމާ އެ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކުރައްވާފަ. މި ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާ ކެންދޫއަށް މިހާރު ވަޑައިގެންފަ ވާއިރުގަ ދެން އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ އަނެއް ހަރަކާތަކީ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަޝްރޫއުގެ ދަށުން ކެންދޫގަ ވެސް އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށް ނިންމާފަ އެބަވޭ. އެހެންކަމަށް ވުމާއެކީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އެއާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދި އަޅުން ކުރިން ފާހަގަކުރި ފަދައިން މި ކެންދޫގަ މި ސަރުކާރުން ކުރިއަށް ގެންދަވާ މުހިއްމު ތަރައްގީގެ މަޝްރޫއުތަކެއް ފާހަގަ އެބަ ކޮށްލެވޭ. އޭގެ ތެރޭގަ މިހާރު އަލަށް ތިން މަޝްރޫއެއް ފެށުމަށްޓަކާ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ މީގެ ކުރިން މި މަސައްކަތްކޮށް ނިންމާފައިވާ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާފަ މިވަނީ. އެއީ ކެންދޫގަ މި ކުރިއަށް ގެންދިޔަ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާފަ ވަނީ. މި ޚިދުމަތަށް ބަލާލާއިރުގަ މި އެމްޑަބްލިއުއެސްސީން ކުރިއަށް ގެންގޮސްފައިވާ ޚިދުމަތެއް. މި ޚިދުމަތުގެ ތެރެއިން މި އަހަރުގެ މޭ މަހުގެ ތެރޭގަ މުޅިންހެން މަޝްރޫއު އެއްކޮށް ނިންމާލާފަ މިވަނީ. އެގޮތުން މި ޚިދުމަތުގެ ތެރެއިން ފެނުގެ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތުގެ ދަށުން ފެން ޕްލާންޓް ބެހެއްޓުމަށް އިމާރާތްކުރާ ފެސިލިޓީ ބިލްޑިންއާ ފެނުގެ މައި ނެޓްވޯކް އަޅާ އަދި ގޭގެއަށް ފެނުގެ ކަނެކްޝަން ވެސް ގުޅާފަ އެބަވޭ. މީގެ އިތުރުން ފެން އުފެއްދުމަށްޓަކާ ފެން ޕްލާންޓްތައް ބަހައްޓާ ބޯހޯލް ތޮރުފާ އަދި ރިޖެކްޓް ލައިންސް ވެސް މި މަޝްރޫއުގެ ތެރެއިން އަޅާފަ އެބަވޭ. ފެން ރައްކާކުރުމަށްޓަކާ ފެން ތާނގީތައް ވެސް މި ބަހައްޓާފަ މިވަނީ. ނަރުދަމާ ނިޒާމަށް ބަލާލާއިރުގަ މި މަސައްކަތުގެ ދަށުން މައި ނެޓްވޯކާ ޕަމްޕިން ލައިން އަޅާ ޕަމްޕިން ސްޓޭޝަން ގާއިމްކޮށް އަދި ސީ އައުޓްފޯލް ވެސް މި ވަނީ އަޅާފަ. މީގެ އިތުރުން ގޭގޭގަ ޖަންކްޝަން ބަހައްޓާ ނަރުދަމާގެ ކަނެކްޝަން ވެސް ގުޅާފަވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުގެ ދަށުން ފެން ތަހުލީލު ކުރުމަށް ބޭނުންވާ ސާމާނާ އަދި ނަރުދަމާ ނިޒާމް ހިންގާ ބެލެހެއްޓުމަށް ބޭނުންވާ ވެހިކަލްތައް މި އެމްޑަބްލިއުއެސްސީން ފޯރުކޮށްދޭނެ ކަމަށް ވިދާޅުވެފަ ވަނީ. ދެން މި މަޝްރޫއަކީ ސަރުކާރުން 56.26 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިއަށް ގެންގޮސްފައިވާ މަޝްރޫއެއް. މި ހިއްސާކޮށްލީ ކެންދޫގަ މިއަދު މި އިފްތިތާޙް ކުރި ފެނާ ނަރުދަމާ ނިޒާމްގެ މި މަޝްރޫއުގެ މައުލޫމާތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މިހާރު މި ފައްޓަވާފައިވާ ދަތުރުފުޅަކީ މި މަހުގެ 14 ވަނަ ދުވަހާ ހަމަޔަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅެއް. މި ހަތަރު ދުވަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މިއަދު އެމަނިކުފާނު ދަތުރުފުޅު ފެއްޓެވިއިރުގަ މިއަދު އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ ބާ ކަމަދުއަށް، އެއަށްފަހު ކުޑަރިކިލު އަދި ކެންދުއަށް މި ވަޑައިގަތީ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ބާ އޭދަފުއްޓަށް. ބާ އޭދަފުއްޓަށް ވަޑައިގެން ބާ އަތޮޅުގަ އާރްޓީއެލް ޚިދުމަތް ރަސްމީކޮށް ފެށުމުގެ ފައްޓަވާ ދެއްވާނެ. އާރްޓީއެލް މި ޚިދުމަތަކީ މިހާރު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެކި އަތޮޅުތަކުގަ މި ފައްޓަވާފައިވާ ޚިދުމަތެއް. ބާ އަތޮޅުގަ ވެސް މި ޚިދުމަތް ފަށާފަ އެބަވޭ. އެހެންނަމަވެސް މި ޚިދުމަތް ފެށުމުގެ ގޮތުން ފުރަތަމަ ކުރިއަށް ގެންގޮސްފަ ވަނީ ތަޖުރިބާ ދަތުރުތަކެއް. މިއަދު މި ފަށަނީ ރަސްމީކޮށް ޚިދުމަތް. އެއާއެކީގަ އަގު ނަގައިގެން މި ޚިދުމަތް ކުރިއަށް ގެންދާނީ. ދެން މި ބާ އަތޮޅުގަ މި ޚިދުމަތް ފެށުމަކީ މިހާތަނަށް އައިރުގަ ބާ އަތޮޅާ ލައިގެން 11 އަތޮޅުގަ އާރްޓީއެލް ފެރީގެ ޚިދުމަތް މި ފަށާފަ މިވަނީ. މި ޚިދުމަތުގެ ތެރެއިން ހަމަ ރައްޔިތުންނަށް ކުޑަ އަގެއް ދީގެން މި އެއް ރަށުން އަނެއް ރަށަށް ދަތުރު ކުރެވޭނެ ނިޒާމެއް މިވަނީ ގާއިމްވެގެން ގޮއްސަ. ހާއްސަ ގޮތެއްގަ މީގެ ކުރިން މި ބޮޑު ޚަރަދުކޮށްގެން އެއް ރަށުން އަނެއް ރަށަށް ޑޮކްޓަރަށް ދައްކަން ދިޔަ ކަމުގަ ވީނަމަވެސް ނުވަތަ އެއާޕޯޓަށް ދިޔަ ކަމުގަ ވީނަމަވެސް ލޯންޗް ފަހަރު ބޮޑު އަގުގަ ހިފައިގެން ދާން މި ޖެހެނީ. އެހެންނަމަވެސް މި ޚިދުމަތުގެ ތެރެއިން ވަރަށް ބޮޑަށް މިކަން ލުއިވެގެން އެބަދޭ. އާރްޓީއެލް ފެރީގަ ވަކި ރޫޓްތަކެއް ކަނޑައެޅިފަ މިހުރީ. އެ ރޫޓެއްގަ މި ވަރަށް މަދު މިންވަރަކަށް ނުވަތަ އެހާ ބޮޑު ޚަރަދެއް ނުކޮށް ދަތުރު ކުރެވޭނެ މި ނިޒާމެއް ގާއިމް ކުރެވިގެން ގޮސްފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ މި ހިދުމަތުގަ ބޭނުންކުރުމަށްޓަކާ މި ބަނދެފަވާ ލޯންޗް ފަހަރުތަކަކީ ވެސް ވަރަށް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކޮށްފަވާ ލޯންޗް ފަހަރުތަކެއް. މި ލޯންޗްތަކުގަ ޗާޖް ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމާ އަދި ލަގެޖް އުފުލުމާ ވަކި ވަރަކަށް މި ފޮށިގަނޑު ފަދަ ތަކެތި އުފުލުމުގެ ފުރުސަތުތައް މި ދަތުރު ކުރާ ފަރާތްތަކަށް ލިބިގެން ދާކަން ފާހަގަކޮށްލެވޭ. ބާ އަތޮޅުގަ މި ހިދުމަތް ފެށުމާއެކީގަ އަތޮޅުގެ ރައްޔިތުންނަށް މިކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ލުއިފަސޭހަކަން ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މީގެ ކުރިން މިހާރު ބަލާލާއިރުގަ މި އަތޮޅު ތެރޭގަ މި ފަށާފަވާ ޚިދުމަތް މިދެންނެވި ފަދައިން 11 އަތޮޅެއްގަ މިހާތަނަށް އައިރުގަ މި ޚިދުމަތް ފަށާފަވާއިރުގަ އާބާދީ ބޮޑެތި އަތޮޅުތަކުގަ ރަށްތަކުގަ ވެސް މި ޚިދުމަތް މިހާރު މިވަނީ ފަށާފަ. މިހާރަށް ބަލާލާއިރުގަ ވަރަށް މަދު އަތޮޅެއްގަ މިވަނީ މި ޚިދުމަތް ނުފެށި. އެހެންނަމަވެސް ސަރުކާރުން އަމާޒު ހިފާފަ ވަނީ ވީހާވެސް އަވަހަށް މި ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ހިދުމަތް ފަށާ ރައްޔިތުންނަށް މިކަމުގެ ސަބަބުން ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުން. އަދި މި ހިދުމަތުގެ އިތުރަށްވެސް ސަރުކާރުން މި އަންނަނީ އެކި ރަށްރަށުގަ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކުގެ އިތުރުން ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާ މި ހުރިހާ ދާއިރާއަކުން ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަމުން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް މިފަދަ މުހިއްމު މަޝްރޫއުތައް ފައްޓަވާ ދެއްވާ އަދި ނިންމާފަހުރި މަޝްރޫއުތައް އިފްތިތާޙުކޮށް މިފަދަ މި ކަންތައްތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބާ އަތޮޅުގެ މި ދަތުރުފުޅުގަ ވެސް މިހާތަނަށް މި ދަތުރު ކުރެއްވި ހަތަރު ރަށުގަ ވެސް މިފަދަ މުހިއްމު މަޝްރޫއުތަކެއް ފައްޓަވާ ދެއްވާ އަދި ޚިދުމަތްތައް އިފްތިތާޙުކޮށްދެއްވަމުން މި ގެންދަވަނީ. އޭގެ ތެރެއިން މި ސިއްހީ މަރުކަޒްތައް މި ތަރައްގީ ކުރުމާ، މިފަދަ މި މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް މި ކުންފުނިތަކާ މި ސީދާ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ހަވާލު ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ލައިވްގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ކެންދޫގަ އޭޓީއެމް ހިދުމަތް ތައާރަފްކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ބޭންކް އޮފް މޯލްޑިވްސް އިން ރައްޔިތުންނަށް ދޭ ބޭންކިންގ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ، އަދި ކުންފުނިތަކުގެ ވެރިން އަދި ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ކެންދޫގަ ތައާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލް އިން ކެންދޫގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކެންދޫ ސްކޫލްގެ ދަރިވަރު ޔަލްވީ ޔާސިރު އަޙްމަދު. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ކެންދޫގަ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފަށް ދަންނަވަން. ކައުންސިލްގެ ރައީސް ވެސް ބައިވެރިވެވަޑައިގެންނެވި. މި ރަސްމިއްޔާތުގަ ދެން މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސް އިން ބާ ކެންދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ޝަރަފުވެރި މެހެމާން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ އަދި ބޯޑް މެމްބަރުން ބައިވެރިވެދެއްވުން އެދެން. ކައުންސިލުން ފިލާ ހަވާލުވެ ދެއްވާނީ ކައުންސިލްގެ ރައީސް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަދި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މި ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބޭންކް އޮފް މޯލްޑިވްސުން ބާ ކެންދޫގަ ގާއިމްކުރި އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތު. އާދެ، އޭޓީއެމް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ މިރަށުގެ ތަރައްގީއަށް ހުރި މުހިއްމު މަޝްރޫޢުތަކުގެ ތަފްސީލު ހިއްސާކުރައްވާފަ. މިގޮތުން ބިން ހިއްކުމާ، ބަނދަރު އަޕްގްރޭޑް ކުރުމާ އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު އެކު އެކީގަ ކުރިއަށް ގެންދަވާނެ ކަމަށާ، އެއާ އެކީގަ މިރަށުގަ ބިން ހިއްކާ ނިމުމާއެކު ހައުސިން މަޝްރޫޢުވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް ވިދާޅުވި. އަދި ވަރަށް އަވަހަށް މިރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަޝްރޫޢުވެސް ފެށިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް އޮތީ މިއަދު ވަޑައިގަންނަވާ ހަތަރު ވަނަ ރަށް، އެއީ މިއަތޮޅުގެ ވެރިކަން ކުރާ ރަށް އޭދަފުށި. އަދި އޭދަފުށިން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ މުއާ. އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ކެންދޫއަށް ވަޑައިގެން އެރަށުގަ މި ޤާއިމް ކުރި އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާދެއްވި ރަސްމިއްޔާތު. އޭޓީއެމްގެ ޚިދުމަތާ އެކީގަ ކެންދޫ ވެފަ މިވަނީ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށި ނުވަތަ ޤާއިމް ކުރި 40 ވަނަ ރަށަށް. ބާ އަތޮޅުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތިން ރަށެއްގަ މިހާތަނަށް އައިއިރުގަ އޭޓީއެމްގެ ޚިދުމަތް މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވާ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް މިއަހަރުގެ ތެރޭގަ 100 ރަށެއްގަ މުޅިން އަލަށް އޭޓީއެމް ބެހެއްޓުމަށް، އެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ ބީއެމްއެލުން މަސައްކަތްތައް ފަށާފަ މިވަނީ. މިހާތަނަށް އައިއިރުގަ 40 ރަށުގަ އަލަށް މި އޭޓީއެމް ބަހައްޓާ ޚިދުމަތް ދޭން ފަށާފަ ވަނީ. އޭޓީއެމްގެ ޚިދުމަތް ދޭން ފެށުމާ އެކީގަ ރަށްރަށުގަ ތިބެގެން ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ އަދި ލޯން ދެއްކުމާ މިފަދަ ޚިދުމަތްތަކެއް ރަށުގަ ތިބެގެން ލިބޭނެ މަގު ފަހިވެގެން މިދަނީ. މީގެ ކުރިން ނަމަ އެ ޚިދުމަތް ހޯދަން ދާން މިޖެހެނީ އަތޮޅުގެ މި ވެރިކަން ކުރާ ރަށް ނޫނީ ކޮންމެވެސް އެހެން ރަށެއްގަ އެ ޚިދުމަތް ލިބޭ އެހެން ރަށަކަށް ދާން މިޖެހެނީ. އެހެން ނަމަވެސް، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމް ކުރުމާ އެކީގަ ރަށުގަ ތިބެގެން ބޭންކިންގެ ޚިދުމަތް ލިބޭނެ މަގު ފަހިވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. ދެން މި ރަސްމިއްޔާތުގެ ތެރެއިން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޚިދުމަތް ފައްޓަވާ ދެއްވުމަށްފަހު، ރަށު ކައުންސިލަށް މިވަނީ ހަނދާނީ ފިލާއެއް އަރުވާފަ ނުވަތަ ޚިދުމަތް ފެށި ކަމުގެ ފިލައިން ޚާއްޞަ ފިލައެއް ވެސް ހަވާލުކޮށްދެއްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި ހިދުމަތާ އެކީގަ މި ރަށްރަށުގަ ތިބޭ ރައްޔިތުންނަށް، ކެންދޫގެ ރައްޔިތުންނަށް ވެސް 24 ގަޑިއިރުން ހަމަ މި އޭޓީއެމްގެ ޚިދުމަތް ލިބޭނެ މަގު ފަހިވެގެން މިދަނީ. ފައިސާ ޖަމާކުރުމާ، ނެގުމާ އަދި ބިލަށް ފައިސާ ދެއްކުމާ، ޓްރާންސްފާ ކުރުމުގެ ޚިދުމަތްތައް ވެސް މި އޭޓީއެމް މެދުވެރިކޮށް ލިބިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ ކްރެޑިޓް ކާޑަށް ލޯނަށް ފައިސާ ދެއްކުމުގެ ޚިދުމަތް ވެސް އޭޓީއެމްގެ ތެރެއިން މި ޚިދުމަތް ގާއިމްކުރުމާ އެކީގަ ރަށުގަ ތިބެގެން މި ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއަށް މިހާތަނަށް ތިން ރަށަކަށް މި ވަނީ ވަޑައިގެންފަ. އެމަނިކުފާނުގެ މިއަދުގެ އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ ދެން ވަޑައިގަންނަވާނީ ބާ އަތޮޅު އޭދަފުއްޓަށް ވަޑައިގަތުމަށްފަހު އެރަށުގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ބާ އަތޮޅުގަ އާރްޓީއެލް ހިދުމަތް ރަސްމީކޮށް ފެށުން އޮންނާނެ. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ އޭދަފުއްޓަށް ވަޑައިގަތުމާ އަދި އެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތަށް ޖުމްލަ ގޮތެއްގަ މި މައުލޫމާތު އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާނަން.